أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އޮއްސިގެން ދާ ހިނދު ތަރިތައް ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. ތިޔަބައިމީހުންގެ އެކުވެރިޔާ، އެބަހީ މުޙައްމަދުގެފާނު، ޙައްޤުގެ މަގުން އެއްކިބާވެ ވަޑައެއް ނުގަންނަވައޭ، އަދި ބާޠިލު އިޢުތިޤާދެއް ނުކުރައްވައޭ. އަދި އެކަލޭގެފާނު އަމިއްލަ އެދުންފުޅަކަށް ވާހަކަފުޅެއް ނުމެ ދައްކަވާމޭ. އެއީ އެކަލޭގެފާނަށް އިއްވަވާ ވަޙީއެއްކަމުގަ ނޫނީ ނުވޭ. ބާރުގަދަ މަލާއިކަތަކު އެކަލޭގެފާނަށް އެ ވަޙީ އުގަންނާ ދެއްވިއޭ. އެ މަލާއިކަތަކީ ވިސްނުންތެރިކަމުގެ ވެރިއެކޭ. ފަހެ އެ މަލާއިކަތާ އެކަލޭގެފާނުގެ އަސްލު ޞޫރާގަ ޤާއިމްވެ ވަޑައިގެން ހުންނެވި. އެހިނދު އެ މަލާއިކަތާ ހުންނެވީ އެންމެ މަތީ އުދަރެހުގައި. ދެން އެ މަލާއިކަތާ ރަސޫލާއާ އަރިސްވެ ވަޑައިގަތޭ. ދެން އެޔަށްވުރެވެސް އަރިސްވެ ވަޑައިގަތޭ. އެ އަރިސްވުން ވީ ދެ ޤައުސުގެ މިންވަރަށޭ. އެބަހީ ދެ ދުނިދަނޑީގެ މިންވަރަށޭ. ނުވަތަ އެޔަށްވުރެވެސް އަރިހަށޭ. ދެން ﷲ އެކަލާނގެ އަޅާޔަށް ވަޙީ ކުރެއްވި އެއްޗެއް ވަޙީ ކުރެއްވި. އެބަހީ މަތިވެރި ވެގެންވާ ވަޙީ ބަސްފުޅުތަކެއް އެކަލޭގެފާނަށް އިއްވެވި. އެކަލޭގެފާނު ދެކެވަޑައިގެންނެވި ކަންތަކާމެދު އެކަލޭގެފާނުގެ ހިތްޕުޅު އިންކާރެއް ނުކުރައްވައި. އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ކަންތަކާމެދު ތިޔަބައިމީހުން އެކަލޭގެފާނާ ޖަދަލު ކުރަނީ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން އެކަލޭގެފާނު، އެބަހީ މުޙައްމަދުގެފާނު، އެހެން ފަހަރަކުވެސް އެ މަލާއިކަތާ ދެކެވަޑައިގެންކަން ކަށަވަރޭ. ސިދްރަތުލް މުންތަހާގެ ކައިރިންނޭ. އެތާނގެ ކައިރީގަ ޖަންނަތުލް މައުވާ ވޭ. އެއީ މުއުމިންތަކުންގެ ފުރާނަތަކުގެ މަރުކަޒެއް. ސިދްރަތުލް މުންތަހާ ފޮރުވާލި ފުރިހަމަ ކަމެއް އައިސް ފޮރުވާލި ހިނދުގައި، އެކަލޭގެފާނުގެ ލޯފުޅު އެކި ފަރާތް ފަރާތަކަށް ނުދޭ، އަދި ދެކެވަޑައިގަތުމަށް ކަނޑައަޅުއްވާފައިވާ ތަން ފަހަނައަޅާވެސް ނުމެދޭމޭ. ހަމަ ކަށަވަރުން އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ބޮޑެތި ހެކިތައް އެކަލޭގެފާނު ދެކެވަޑައިގެންކަން ކަށަވަރޭ. ފަހެ، ލާތު އާއި ޢުއްޒާއާ މެދު ތިޔަބައިމީހުން ވިސްނާ ބެލީމު ހެއްޔޭ؟ އަދި މަނާތު އެވެ ކިޔުނު އަނެއް ތިންވަނަ ބުދާ މެދުވެސްމޭ. ތިޔަބައިމީހުންނަށް ފިރިހެން ދަރިން ލިބިފަ، އެކަލާނގެއަށް އަންހެން ދަރިން ވަނީ ހެއްޔޭ؟ އެހެން ވަނީނަމަ، އެއީ ޙައްޤު މަގުން އެއްކިބާވެގެންވާ ބައިކުރުމެކޭ. އެއީ ތިޔަބައިމީހުންނާއި، ތިޔަބައިމީހުންގެ ކާބަފައިން ކިޔައިގެން އުޅޭ ހުސް ނަންތަކެއް ކަމުގަ ނޫނީ ނުވޭ. އެ ތަކެއްޗަށް ﷲ އެއްވެސް ބާރެއް ދެއްވާފައެއް ނުވޭ. ހީއަކަށާއި، ހަވާ ނަފްސުގެ އެދުންތަކަކަށް މެނުވީ އެއުރެން ތަބަޢަވާ ކަމުގަ ނުވޭ. ހަމަ ކަށަވަރުން އެއުރެންނާ ހަމަޔަށް އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ތެދުމަގު އައިސްފައިވާކަން ކަށަވަރޭ. ނުވަތަ އިންސާނާޔަށް އޭނާ އެދޭހާ ކަމެއް ލިބޭ ހެއްޔޭ؟ ފަހެ، ދުނިޔެއާއި އާޚިރަތުގެ ކަންތައް މިލްކުވެ ޚާއްޞަ ވެގެންވަނީ ﷲ އަށޭ. އަދި ﷲ އިރާދަ ކުރައްވާ ރުހިވޮޑިގެން ބަޔަކަށް އެކަލާނގެ އިޒްނަ ދެއްވުމަށްފަހުގަ މެނުވީ، އެބައެއްގެ ޝަފާޢަތްތެރިކަން އެއްވެސް ކަމެއް ފުއްދާ ނުދޭނޭ ކިތަންމެ މަލާއިކަތުންނެއް އުޑުތަކުގައިވޭ. ހަމަކަށަވަރުން އާޚިރަތަށް އީމާންވާ މީހުން މަލާއިކަތުންނަށް އަންހެނުންގެ ނަމުން ނަންދޭކަން ކަށަވަރޭ. އެއުރެންނަށް އެކަމުގެ އެއްވެސް ޢިލްމެއް ލިބިގެންނުވާ ޙާލުގައި، ހީއަކަށް މެނުވީ އެއުރެން ތަބަޢަވާ ކަމުގައެއް ނުވޭ. އަދި ހަމަކަށަވަރުން ހީއަކީ ޙައްޤުގެ ބަދަލުގައި އެއްވެސް ކަމެއް ފުއްދާދޭނެ އެއްޗެއް ނޫނޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ހަނދާން ކުރުމުން އެއްކިބާވެ، ފުރަގަސްދީ، އަދި ދުނިޔޭގެ ދިރިއުޅުން ނޫން ކަމެއް ނޭދޭ މީހާ، ފަހެ އެމީހާޔާ ކަލޭގެފާނު ވަކިވެވަޑައިގަންނަވާށޭ. ޢިލްމުގެ ތެރެއިން އެއުރެންނަށް ލިބިފާވާ މިންވަރަކީ އެއީ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ މަގުން ފުރެދިގެން ދިޔަ މީހާ ދެނެވޮޑިގަތުން ބޮޑޭ. އަދި އެކަލާނގެ ތެދުމަގު ލިބިގެން މީހާ ދެނެވޮޑިގަތުން ވެސް ބޮޑުމޭ. އަދި އުޑުތަކާއި ބިމުގާ ވާހާ އެއްޗެއް މިލްކުވެގެން ވަނީ ﷲއަށޭ. އެއީ ނުބައި ޢަމަލު ކުޅަ މީހުންނަށް އެއުރެން ކުޅަ ނުބައި ޢަމަލަށް ޖަޒާ ދެއްވުމަށޭ. އަދި ހެޔޮ ޢަމަލު ކުޅަ މީހުންނަށް ހެޔޮ ޖަޒާ ދެއްވުމަށޭ. އެއުރެންނީ ކުދި ފާފަތައް ފިޔަވާ ބޮޑު ފާފަތަކާއި ފާޙިޝު ކަންތަކުން ދުރުވެގަންނަ މީހުންނޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ފާފަ ފުއްސެވުން ތަނަވަސް ރަސްކަލާނގެ. ތިޔަބައިމީހުން ބިމުން ހެއްދެވި ހިނދުގައްޔާއި، ތިޔަބައިމީހުންގެ މައިންގެ ބަނޑުތަކުގާ ޅަދަރިންގެ ގޮތުގާ ތިޔަބައިމީހުން ތިބި ހިނދުގާވެސް، އެކަލާނގެ ތިޔަބައިމީހުންގެ ކަންތައް ދެނެވޮޑިގަތުން ބޮޑޭ. ފަހެ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ތާރީފްކޮށް ފަޚުރުވެރި ނުވާށި. ތަޤްވާވެރިވި މީހުންގެ ކަންތައް އެކަލާނގެ ދެނެވޮޑިގަތުން ބޮޑޭ. އެއުރެންނީ ކުދި ފާފަތައް ފިޔަވާ ބޮޑު ފާފަތަކާއި ފާޙިޝު ކަންތަކުން ދުރުވެގަންނަ މީހުންނޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ފާފަ ފުއްސެވުން ތަނަވަސް ރަސްކަލާނގެ. ތިޔަބައިމީހުން ބިމުން ހެއްދެވި ހިނދުގައްޔާއި، ތިޔަބައިމީހުންގެ މައިންގެ ބަނޑުތަކުގާ ޅަދަރިންގެ ގޮތުގާ ތިޔަބައިމީހުން ތިބި ހިނދުގާވެސް، އެކަލާނގެ ތިޔަބައިމީހުންގެ ކަންތައް ދެނެވޮޑިގަތުން ބޮޑޭ. ފަހެ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ތާރީފްކޮށް ފަޚުރުވެރި ނުވާށި. ތަޤްވާވެރިވި މީހުންގެ ކަންތައް އެކަލާނގެ ދެނެވޮޑިގަތުން ބޮޑޭ. އީމާންކަމުން އެއްކިބާވެ، މުދަލުން ކުޑަ އެތިކޮޅެއްދީ، އަނެއްބައި ހިފެހެއްޓި މީހާ ފަހެ ކަލޭގެފާނު ދެކެވަޑައިގަތީމުތޯއޭ؟ ފަހެ އޭނާޔަށް އެކަން އެނގުމަށް އޭނާޔަށް ޣައިބުގެ ޢިލްމު ލިބިފާވަނީ ހެއްޔޭ؟ ނުވަތަ މޫސާގެފާނުގެ ފަތްފުށްތަކުގާވާ ތަކެތީގެ ޚަބަރު އޭނާޔަށް ނުލިބެނީ ހެއްޔޭ؟ އަދި ހުރިހާ ކަންތައްތަކެއް ފުރިހަމަ ގޮތުގާ ފުއްދެވި އިބްރާހީމްގެފާނުގެ ފަތްފުށްތައްވެސްމެ. އަދި ފާފަވެރި އެއްވެސް ނަފްސެއް އެހެން ނަފްސެއްގެ ފާފައެއް ނުއުފުލާނެތެ. އަދި އިންސާނާޔަށް އޭނާ ކުޅަ ޢަމަލެއްގެ ޖަޒާ މެނުވީ ނުވޭ. އަދި ހަމަކަށަވަރުން އޭނާ ކުޅަ ޢަމަލެއް ނިކަން ހުރެ އޭނާ ދެކޭނެތެ. ދެން އޭނާ ކުޅަ ޢަމަލަށް އެންމެ ފުރިހަމަ ޖަޒާ ދެއްވާނެ. އަދި ހަމަކަށަވަރުން އެނބުރި ދިޔުންވަނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. އަދި ހަމަކަށަވަރުން ހެއްވަވަނީވެސް، އަދި ރޮއްވަވަނީވެސް ހަމަ އެކަލާނގެ. އަދި ހަމަކަށަވަރުން މަރުގަންނަވަނީވެސް، އަދި ދިރުއްވަނީވެސް ހަމަ އެކަލާނގެ. އަދި ހަމަކަށަވަރުން މަރުގަންނަވަނީވެސް، އަދި ދިރުއްވަނީވެސް ހަމަ އެކަލާނގެ. އަދި ހަމަކަށަވަރުން ރަޙިމްގެ ތެރެޔަށް މަނިފޮދެއް އެޅޭ ހިނދު، އެއިން ފިރިހެން އަންހެން ދެބާވަތް ހެއްދެވީވެސް އެކަލާނގެ. އަދި ހަމަކަށަވަރުން މަރުވުމަށްފަހު އަލުން ދިރުއްވުން ވަނީވެސް އެކަލާނގެއަށޭ. އަދި ހަމަކަށަވަރުން މުއްސަނދި ކުރައްވަނީވެސް، އަދި ފަޤީރު ކުރައްވަނީވެސް އެކަލާނގެ. އަދި ހަމަކަށަވަރުން އެކަލާނގެއީ އައްޝިޢުރާއޭ ކިޔުނު ތަރީގެ ވެރި ރަސްކަލާނގެ. އަދި ހަމަކަށަވަރުން ކުރީގެ ޢާދު ބާގާ މީހުން ހަލާކު ކުރައްވާ ނެތި ކުރެއްވީވެސް އެކަލާނގެ. އަދި ސަމޫދު ބާގާ މީހުންގެ އެކަކުވެސް ނުބަހައްޓަވާ ހަލާކު ކުރެއްވި. އަދި އޭގެ ކުރިން ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން ހަލާކު ކުރެއްވި. ހަމަކަށަވަރުން އެއުރެންވީ އަނިޔާވެރިކަން ބޮޑު އަދި އުރެދުން ބޮޑު ބަޔަކު ކަމުގައި. އަދި ލޫޠު ބާގާ މީހުންގެ ރަށް ބަންޑުން ޖައްސަވާ ވައްޓަވާލެއްވީ. ފަހެ އެ ރަށަށް ޖެއްސެވި ޢަޒާބެއް ޖެއްސެވީ. ފަހެ ތިބާ ޝައްކު ކުރަނީ ތިބާގެ ވެރި ރަސްކަލާނގެ ނިޢުމަތްތަކުގެ ތެރެއިން ކޮންކޮން ނިޢުމަތަކަށް ހެއްޔެ؟ މިއީ އެބަހީ މުޙައްމަދުގެފާނީ އިސްވެ ދިޔަ ނަޛީރުން ފަދަ ނަޛީރެކޭ. أزفت الآزفة. ޤިޔާމަތް ދުވަސް ކައިރިވެއްޖެ. މިއީ އެބަހީ މުޙައްމަދުގެފާނީ އިސްވެ ދިޔަ ނަޛީރުން ފަދަ ނަޛީރެކޭ. ޤިޔާމަތް ދުވަސް ކައިރިވެއްޖެ. ﷲ މެނުވީ އެ ދުވަސް ހާމަ ކުރާނޭ އެއްވެސް ފަރާތެއް ނުވޭ. ފަހެ، ތިޔަބައި މީހުން ޢަޖާއިބު ވަނީ، އަދި ނުރޮއެ ހެނީ މި ވާހަކަތަކާ މެދުގަ، އެބަހީ ޤުރުއާނާ މެދުގަ ހެއްޔެ؟ އަދި ތިޔަބައި މީހުން ވަނީ ބޮޑާވެ ޣާފިލުވެގެންނޭ. ފަހެ ތިޔަބައި މީހުން ﷲ އަށް ސަޖިދަ ކުރާށޭ، އަދި ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރާށޭ.